From Washington, you're listening to the latest news on the Voice of America. America gets Washington, VOA are lungtin khan kipeke tizengki. Ngansu peke lungtin senge yong la tsamdi tesdili shuwa ta chapjik. Tarin peke lo nyi donkya ta shivji shenga, saki lue penta shiva saga tawe tse gutang, jilu nyi don jobge jinda ngabe tse nyi shisaksum, resal hakba nyingi ngansu ngandu sangyu ki lerim te gunzu shuyu. Gunzu shuken gunsa dumiin, tarin ki ngansu lerim di na. Chino Kongsa Kiamgu Chumbu Choki Kesa Sugar Dharam Salal Vietnam Ki Tendien Choshu Wa Chol Sung Chue Tan Kalop Gatinze Gu Jukri Zesha Tiring Pyumi Tikzu Ne Dilu Su Chong Wa Zang Ma Se Leshi Shir Kyun Hingor Sai Nige Chuyu Pulun Tongyu Yin She Pyundong Ki Leshi Teng Nye Wa Te Seta Na Song We Somata chong chebe yu yaga tang wea tam ge sungjob de lam yage chin yoba. Pyugi kiig tamzu batashi wangjula la, sunju ki jere gewa, giji tsoba mongbe, nge shungla mungu gyunju chishin yoba. Kondu senbe nezu kata, timin pedun da dewe nezu shen so ngendu shugi yobe, changme mutu ne sero na. Tata Toma Bema Ketub Lagi Zamling Kisangyu Ka Nyanri Shunengri. Sengi Namasu Kungam San, Tering Zamling Sengyu Ka Shugyu Toma. Gyanar Shungi, Pyo Gege Yi Sungyo Bata Shivonju Lala, Gyegab Khate Gi Chachu Pi Yu Gunglun Cheba Serwe Nyimin Yogde, Longa Tsunju Chachu Te Cheta Tang Yu Bater. Pyo Mi Zamdu Masi, Geji Togi Jwa Mi Topdan Chopa Khatang, Pyo Dun Gyabjo Chopa Khatang, Chuzo Gi Tumi So Mangbu, Gyunju Chigi Yu Bae Gwarni Zui Tundu. 天啊,今天我们在你说你,这是明白你,不是几个对那月白,将那兄弟顶着明白怎么干事呗,这是我们就拉了,龙啊,尊重家具,听到这边过了那句,特别结束,阿米里给七岁看给真正把咱们海德努力给,扎东西被拿都把电脑。 加拿熊去培给给一六岁托班主任把这些玩具了听见当班人按住老板哈强给请不中让给西在让王龙叔接的空气加拿熊了平民内与社区卡给那培给给一六地车具贴托过七层席结果把当听着结果被公龙前把带来空了卡的给车具白白捏住 제유배 공차진강야매벌태도류주동급아인시 양유표미지수기세용로사신기초기타리견나슝키표미터시원주라라니메니수체디롱아춘주기팀다제베내주디니하장로범기내주지기마대주나와단자터시원주라기견나기자팀기나세와신 표미리라랑기게이송접차규탑당급의슈도체벌콩라카데기니주체디로마춘주기팀제딘자당와디토네야나기원주오표낭기표미남라시제랑왕당탑당춘제경노수제왕매배교내디세둔체유지송통 提醒계지초대단최소기투미제망부야나슝라균주직유배골내주개입식산주제생낭시 양표기제스라스네
송지 셰베 탕들 둔다 숨기징 자제 종달다 메교다 미슈 분디 치중자미 팬돈 차규 종달 주급세 탕지 셰베 마존 대와티 칠로 니동 축준로로 건축제 유징 퀴트르 유베 마미 마체와 타사다 니모네 용와 임바탕 자나 슝기 칠로 니동 축실로 내송 페란존 종 콘수 ngarle mojong cha yu sanne mangwa chi zu che yu be tene chi shu shi ni yar dang ma gar cha yu ba tang sanne ter lo ri jana nang nang lo ne ma mi dun ti la yung gi ji amerige sinzi Donald Trump ki dawa je ma chang ku ri gu di kim jong un dang te gar tuk de chu me cha gyu cha shi yu ba di ta ja halam yong gyu so min du ji sung dong 태야 rasa mingmanyi lho gori sinzi munja inda potang kawur jete nangbe kap sinzi chumki sargu basur lingmyo nadi gede tukte chumyo chakyu di dawa jema ma chungba yena te je la yungkri ini ya tata teba yena dawa jeme sewa chungyi nyin chakyu chashi di peji yungju rewa mindu ji sungba danja tata cho nyi gi war ngundu chumyo ka cheshinba yinba tezu chumte la shikna chumyo yungju kogab sangbu yu 배서 두지 중요도 대다 전에 양신지 트럼기 장코리의 구디 김종 운기 전에 양 투묘차규 차시 대를 소내 차규 되바 친구도 이내 양 대들 용월 차긴 카지 두겨바 인시 먼주 전에 내주지기 유배 예체나 대소양 두기를 섬기 두지 중요바당 차긴 대다 가리 이민 설교배 건디 슈발 신진키 대소 치다지기 민시 중요품 아미리카다 장코리와 체도 현소 자규 뒤세 땡케베 세라 제베 제수 야 아미리카다 로코리아 니 문주네 체시 유바 실송 니두 마종시 체발 장코리의 구티기 공조 침부 체데 로코리의 신신다 투묘 자규 치된 체바 마세 아미리키 신신다 투묘 자규 체시 되네 양 치된 지구 차시 배년다 당유프리 Yang jana ki tuji sozong kan zi di yi la Amerike sozong kan ka ki tuji yo je ki rik lo dun ki ri songchur che mi jo be tanda che yo ba di chi den cha gyu te ta de char jana da tu dun kan yang chung me je Amerike sinzi Donald Trump ki sa ming ma ni sung ba da di yin ya ta ta yu zhu ni ki war chong dun ki chun mu che xin ba yin ba di gyu ne zi di yi yi ne dun ki te liang tu dun si yong si ba ri je sung dung 티야 포장급으로 설교바 남라 링무식 나베급 신지 트럼기 GDE 소송 관계 아미리게 탐다라 지메체디 이란다 장코리아를 아미리게 추지 요제 딘다 송줄 재발 때네 응원주 자나기 소송 관태라 예제하고 티붐 찍다 특디 직무 숨게 규차시 요바 마세 소송 관태 토담바다 긴지 민나 제라 포줄당 소송 관태 친중 아미리게 링내 중요 국제당 아미리게 대송기 상회내주 국제차규제 응고차규제도 담다기 차답 내부 라렌다 규차신양 유지송유프림 라도 카와라 소배 팅두기 추지 코제 수준다 총줄지겐 야나기 GDE 소송칸라게디 아미지게 담다 내부식 제마도 바이나 아미지게 계송라야 늘균 친부용주 인가 요르지 망부 균주치기요도 Di VOA Arilungtin Khan ki pyoge dizere, gyana ki timgan shi ki pyoge geyik tabzwe pa trashi wangju lasu, longo nge zunju ki jeta tangwar, geji tozo ki tumi tang, shungde mayin pe chokwa dikzu mangbu shi ki gyana shung la gyunju shuji cheyu pe gor, rinzin la ki nezi chuti nao shi senro na. Dabadi chizi nisangyinyin, gyana shungi pyugi giyik tabzeba, tashi wangzulala, longo ngay zunju ki nirim gyewar, gyeji tozo tumitang, shungdi mayimbe sobarikzu mambushigi, gyana shungi ngugui gyuji shugji chishin yubbe nizu tundu. Tiyang congyu shingji yushu gyugi dingrim mimang timgang serbe, pyugi giyik sungibdang lobsoy topdang zunibba, tashi wangzulala, kongshu zunju ki jetadi sera cheyubba, tashi wangzulala ki timzeba, liu shangjungtang, lin chirinigi, kabar tonin New York Times sarsyola tuji cheyubatang. 기대 팀강기 코너 니지 기부이나 공기 팀강 공마라 슈둑 제위 인시 다시 원주로 경할을 뒤주 재송시다 팀다 주세 팀강라 다시 원주로 기 팀주번이 땅매다 다시 원주로 기 농미수 코너 준주기 제대 기유 백월 뒤주 재송시 팀주번 링키 주진한도
팀강라 다시 원주력의 능민이마도 수강지 땅 요마레지 다시 원주력의 팀저바 리엔라키도 이세여바레 게슝기 표기기 탑저바 다시 원주라라 순주기 제다 세다 제바데 로접 하장 침부 여바 퓨미딕수기 세경 로사 생기 주기 대주나 여바레 퓨미딕두기 세다 베베낭라 세경 초기 송데 기예갑 카데기 니밍오 다시 원주라라 게슝기 롱웅이 순주기 팀다 지여다 치룬 이동쪽에 따방의 친이 증이 니모티니 팀루 원진의 지구다 이지 슈기남라 하정 로범기 니모시 차요리 지송이베레 에미르기 최적의 톰랜드 스톰이 토탄 소베 긴지 에미르기 최적 틈이 꾸셔 짐 메코원라기 숭두치나 다시 원주라라 순주기 니지 기버디니 체레 기베 체답식레 인자나슘기 청용 미르기도 숭급 지신여바 니지치기 요래 윤경 표기 끼 탑저바 다시 원주라라 롱이 순주기 니지 기버디니 모차급식지 제는주나 여바레 양 아메리게 최적홈의 치리 소중기 팀이 고시아 법 메네디스기 송대라 양나기 팀당 쓰림기 청룡 미리치 톱당 송급 지신도 기익 탑저버 다시 원주로라 준주기 제자세자 제바대 성주당기의 제답식 시제 도주치 유발해 태어나시 유럽 최적의 조미 톱당 초백인지 고시아 비어 앤드로니올라기 세자베베 능사라 양나기 유슈 총계기 팀간식이 다시 원주로라 롱웅의 준주기 니지기바텔 뉴랑라 로접 화장치무충 다시 원주라기 팀당 퇴배권의 표기 르슝다 끼익 순급대 차례낭 요래 시외통의 표기 끼익 순급대 탑주당 레준 치발 니진 남의 기규요 말해 강라시나 톱당 테레 갸나기 쓰림기 긴순 유효바식 차기 요래 탑은 갸나슈기 다시 원주라 롱은이라 토덤 치바티니 하장 로접 차유바당 정딘 머인바식 차기 요래 갸나슈기 고십 다시 원주라라 니림 기바티니 갸나슈기 청룡 미리기 톱당라 통중 키수 지바시 체가 요래지 휴먼 라이츠 와참 조미 톱당 따도 초배 두진나 요바래 조미 톱당 따도 초배 갸나 쓴베 긴지 잠 소피아 리지슨라기 아리 룽딘 칸르 두진나 세라 Well, it's an outrageous sentence, especially because not only did Tashi Wangchuk not break any laws, he was actually asking the government to uphold the laws. So if that's considered 다시 원주라기 갸나기 팀 도르 당귤에 도대 갸나슝기 라니기 팀루카 아치숭 차급에 리급에 요래 송장 콩라 준주기 니지기 바디니 삼귤에 대바식래 콩라 규족 체바카 시작하야 미디 갸나슝기 다시 원주라 규족 체바카 치딘시대 콩르르 당귤이 유지 규딘된 유바래 흑이 조미 토단다 망조백이 띠니칸기 갸나 선배기인지 성계개발하기 송되라 갸나기 팀이 가는 세베 톱당카 표지체대 표기 끼익 탑주 체발 준주기 제대 개발되니 항상 교부식 제 두진한데 자신원 시그 돈첸디 총안이 잔디 아탄디 베데 마조랑한다 아니 튼튼 마인 바다 아니 지자 자노 중기 튼당 게 시초지 임바디다 오만이 세자다 양칩 그딘다 세요레 데레다 이나야 제당 자신원 시 제전 주안이 타바로 탈 루니 근데 루니 탈루슨 주슨조여레 텐데 비초 나로니 자나 좀 그쯤도 친가 초아데 아니 쯤도 좀 맞으니다 다 하니 타바로 하데 아니 타나스케 임바 타나스케 추 고아 그 아니 그런 때가 침소박이 나주 고야다 침소박이 이 간게 그런 게 니체 배야라 아니 텐도로가 텐도체 선지다 니체 티토레 이니 건라당 우리 한성 뭐야 자나 종기 친기 톱탄탄 친기 놀라나야 톱탄 런게 거니 아니 니 야다 틴팅 그 보케치야 틴다 센치 아니 지자크 카테 니와츠 주테데 디나니 콘라 상고디 한송고야 디다데 다 나츠 데 토나 치 고야디 아니 쿠룽 그 춘수바 니차기 아니 쿠룽라 니와 메바디 타치데 콘티오레 다다 춘터 체니 아니 니 춘수바 그 디 쿠룽기 단디 타자강라 페야 니체강라 쿠 춘수바 진비차니 팀그 곤제톤 Tumbatina, any Tingi, Tashin or Sula, any Tingi, you are married, they could touch the Tata Sedos into Tindigula. Now that in the Tingi, you may Ting, Niwa, you may be Su, Conte Gores, and that's about Conte Gores, and so about Conteati, and Tingi, Likati Mea Tiri, Tigola Tashin or Su Kurungi, Tingi Mea Kurungi, Conte Tio, and Tindigula, only.
항소야가 루펜치 구야다 린다가 니티 세촌야라 아니 도미 토통이니 하진도 루체 쳔부여야다 아니 멋트도 자나종게 린다기 니티 멋촌야라 아니 보케치 구야 치체티 인자 아니 제치도니 다치 코네소나지 티 틴초 카 틴초 팀에나다 아니 존레만 미츠바나다 보케치 구야 진센티 티나치 체요레 생도로 다시 원주라라 춘주기 니지 기베티니 미르기 인지기 체답식 능진치기 요체 가서 워싱턴에 이제베 이제 표준리 교육한게 긴진슈바 부중트린데 그주지나세 다리 자나 숑게 팀다쳐버디 초직네 yana rang ge tsadim da dikshi chik mazun be thakcho jimba zi nga zungwa zi shukwa kanya shubwa na yana rang tsadim na lo ne chik pimitzu sosu ke da rikshu na chik sungjoba chaya la topdaan di sosu di yueba cha dewa niba di la chik pimitzu ki pyoge to la chik legu penga zi la timda di na cheba di ki miri enje ki chik si ju ji tenbe chepa zi nga zui di ngore shukwa kanya shubwa na chik miri shen penga ta giri soro zi na di na cheba soro nga kwa 디 인도 먼저 내다 된데 토네 다른 게 탁주디 즉 맞은 버지다 지금 아무 버지 맞은 거 좀 먼저 쉬고 기지 슝다 촉버 디그주 카기 게나 슝기 다시 원주라 니딤지와 디텔라 삼주로지 칸데 용도에 쇼크 첨부 용거 삼고도 다 니마 당보되면서 먼저 지 감면도 되는 더 용거라 칸 인베이네 빼나 단달 안에 지 먼저 통벌에 그 어리 저도 좀 가시지 코나도 공주들 즉 지도 타게 되는 즉 손나 맞다. 다른은 시 유럽 인반 유럽 지도 저쪽이 아 도미 접단 속종 존재 처에 코나 닥담 집단 반응이. 다 아메리게게 다 치즈레무게 배진 디톨 공주도 약 된대지 임바진 아주 하고도 아 된지 상매 가르 된 거로서나 즉 90 뜻이 옹줄락 내단디 야나 슝게 즉 계지 팀로그 돌로 체다 지금 모든 바자 마세 제나 랑게 팀다 모든 바 임바 인디 아 게지날이네 데지 다데 찰 제나 냠도 더와 체야게 아 내단 디데 월 임베이네 군주 투서 유베 지 차데샤 시간 지게 제나 슝기 범위 준죽 체외기 니주든데 담망부 퇴 연구 열에 에 더 임바이네 다시 원주라기 퇴긴 디텔라 기지 슝다 초바득 주카 망부지기 믹스에 도능 침부시 오지 능기도 디 김진 가르레 공도 저 리차드는 전에 슈브는 시 초진의 디 남주 임베는 아주 범위 내주의 제나 슝냠도 시도 제나기 카데다 딘데지 어 강 오토네지 상마지 만배탄에서 소치오라 다데디 뭐 내주랑 네 아메리게게 텐데게 착바지기 레전드 대화요 바다 마저 라완지기 배주 제베디 민톤 럭시인 바이 초징네 디인 바다 니바드네 미리 지기 소주기 송접 제약이 지기 레구지 바지 계지나는 문제요 다 딘주 임백겐게 즉 내주 샤마드 만도 빼나 야나숑 마니 가로 가요스로 더부 제지 카데 레시아드 수지의 문제 지고 문제 지고 말이야 아, 다시 온줄 알게 팀즈바 코난조 인해 다가란 직 쏘는 것도 니 딘데 깨백 계진을 도나지 믹세지 차대하신 것도 아메리게나 딘시체베 기지 니양 로미 토나 초베 시야리 이시에 긴지 조시와 로슨빌라 기송되라 갸나슈 기타시 원줄라 제타 세다 치베티니 하장 통딤미베 치답식레 푀기르신 코림데베 토네 도그레다 짬메 조신베 니당데 테든시바 콩라 니제 땅어식레 문진 치신유 시베 토네 표기 끼익 탑주 책임식라 기획업 카드기 니밍 요바테니 로율에 대비 체답식래 송장 갸나슝기 응은주 차기 강야메메 토네 콩 체문이들 르르땅 구기 유에지 기지 니영 토베 규딘 등 유바래 에메리키 치질 향한 길 레지스르바 구시압 쪼르스타인 라기 숭줄라 트라시 원줄라기 콩 기르기 팀준 토당가 표지치대 랑니기 끼익 숭겹테 리규 빼버 니지 땅와테니 갸나슝기 눈주 화장 침부시 차가요래 대가나신 갸나난 리륜이기 치기기 썰구 버터라야 강의 침부시 차가요래 제투주나송 VOA 아리룽팅 칸기 벽에 대선에 콘스캠구 진부 초기 슈가 다름살라 베트남기 대된 추슈와 소가직라 지순 자양기 제난카딘 세나웨 고네 숭주 주디나유베고 핀조츠린라기 추디나웨 내주시세로나 진호 콘스캠구 진부 초기 케사 슈가 다름살라 베트남기 대된 추슈와
지준 자면 가위 재난 같은 재외 고니 텐데 추슈버 조 송주 단가롭 같은 재기 죽리 재샤 계속 님이베 나조 추수 직점기 진이라 낭수기 원어대다 낭심기 시대 지들 중국민이 고라 송주다 가완낭 예바다 간이기 난수 참인지다 전주기 셈 냠내 제비나 난수 수칸래 신난 게미고바 용규여바다 난수 나게다 콘도 제비나 난수 거두이네 신나 제데 되거바다 난수 규기 시디 염구도 동켄 시착이요리 난수 시디 세르두 일르 시디를 쓰기 여발레 공의 용서를 쓰기 맵지 공의 용서를 대초 tundu semjie laya yore, nganzo dro mi namju pechue che de dungay da dewa yonggobe gyumzin chi yin tingne zechue che gobshi re che da. Nang semki shidi kechimbu yinba songza, nganzo kongzu gyu kari yinba da, semki shidi gyu kari yin dokshib che gobe da. Rang jenzi ni nganzo semki shidi dukhen dewa shi yinba zi kan yin se na, rang jenzi di nganzo 나란수 눈에 띄기 어리 란진진기 안주로 콘도단 되자 농시치 차기 위해서다 란진진기 도초 신진진 임지 안주 남게 타당냐베 심진 탐제라 지점기 지점기 제버진바 대점기 안주 규기 란진진디 충도 조규 편도 여래제 가제샤 낭주 지단 우메 떠두기 대세 십도 제베 제라 공사 깜구치 무초기 베트남기 추슈와 솔 Jamyang karwe jinaan katin zay yobataan. Khonsa choki sungsay la Jamyang kawa ni chanju ki semta tongi ki tawa nyi ta mikse ki dewa yulu sungdu. Nga yang da di shusu di Ani sanga che say di yang Chanju ki semta tongi ki tawa shil shabya tali ya Ani thayin nanjo di shegi yari Thayin nanjo say di Tade yang da tamaybe lūdhī dā, lūdhī dā dāmbē, tāmē bē dā dī lāyīn sāng nā lōshī chakarī. Sā dīdī yīndū dā nī, lā gōmiyā dī kārī chī gōrī sā nā, tūngyī dōg bē sūng nā lā shā wā sā dā dī gu yō rī. Chā sā ngā, lā gōm dā dī, nī, nī yā lā ngā rā dzū dā sā dī gī, dāk shī, pā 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 dī chī bē yī nā, tā rā tū yīndū, pā shī, 因为我是这里这是通道没被上班的送我男性今天因为我是这里他们要么他们三级杀猪了三级吐出来猪了这是这里我让做了让些事业的因为我们现在这里我是这里这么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 
이런 시 니든 치르스. 근데 샘기다 껴, 마다베 껴, 가다 뇨모베, 다, 가속다 샘기 치마, 뇨모베 치바다 시제 치바사야 디디, 루보로 차지하리. 샘기 정신을 쉬어 말이. 정신이 왜 써와디, 샘코랑 그 정신 차지하리. 저선 샘 정신이 왜 써와디 때문에, 시제 탐지 시야하기 누구도 디가로 요하리다. 저선 이제 인도, 정말 루보로 와니에다, 연대 정신이 이된 치르스. 전 당연히 심든 그 주머니 방도구리스. 남진 나버터지 기배이시 심디든의 주도구리스 다리 시리어리. 다 드네 인도산에 니할라 동원이 삼다. 애니 동이 또배 로티니 다 로디에 대기하는 차라먹고 시베 난게 로차와들 삼다니 산지가 살이야 종래 그 로차와들 삼다니. 다 대인이 서구나발 샤테벌 삼다. 자, 엔토니도 무슨 놀 하샤와서 다 캐벌와졌다 두 삼다 줄이. 자, 다 안 돼. 라마양 덕이 동니 꼽니. 엔다, 동니도 무슨 놀 하샤와시. 근데 이니, 장 까보. 진지기타 나발이야. 꼽대요리. 엔은 듄지한다. 내들레야. 드네게니. 장 까보지. 다가는 뒤뒤치다 장가오 대고 뭐예요 삼십 세다 로마 쪽에
간달탈 검주 전에 다 독신 섬 당거리 공사 초기 송주단 갈롭 대다 베트남기 총기 해노이다 호지민 하이퐁제기 덴덴 추슈와 앞에잠기 년지기 균이 태갈 수유도 넘버 2 다들 생심비디 VOA 아리룽팅 칸기 벽에 대세레 이 범위 직주기 벽바 전주의 김산 직동 앞에 삼라 벤조 로교 체도 야가 고모 체와 니께 주 무비야 규세라 나여바 소기고 슈가 다름 살라네 나주사고 바텐지 사물라기 담베네 주시세로나 범위 직주 벤조 레콘 캡콘 치소 예르케 테체 ngalu pimi suzun wan nam la hingur sai chui pendon le shi shik se ta na di te na ngem shu na ken kya chu kup chu go chi la chung wa cha zang ki pulle na tu le ngwa la chi lo tu bi da tiring pimi dik zu ne dilu suzun wa zam ma se le shi shir kyon hingur sai ni ge chui pulle tong gyu yin she pendon ki le shi teng ye ba te se ta na song we te da gor pimi dik zu char ku ken zin chok chok kun chu zun ju la gi shi chung o chu na se chi zo ya ge teb ze gi 초배기 대비 원리야 라다 제도 지조 난리야 한국어래 다가내시 지조 난리야 초배 시대 마와 다가내시 무한에 아니 무라 되고 매봐 다가내시 총례 칼이야 무 추는 말아서기 디줄이야가 중요해야 지조 셰슈기 돈 마두고요 레슈아이 디시도다 분도 지도 나비한테 주주라니 디나로리아 케바 가리가리 요스 슈비나 수라스나니 수라 송고 치부레 엔탈로 디칼야 아니 다리 땅에 기르발 먼저 표현했다 차례나 땅에 시김다 라다다 다네 신체 알나졸리아 잘지 가와 유비 있네 콘솔리아 팬도 구두세 지리 엔 다네 시 람술리아 손 사지 존딩에 총아에 매바 들발 뒤주디에 야갈 미시메 버바 군갈 메세강에 체세도 존알리아 레스 엔 림베 다네 신가 졸리아 총례 요레 총례 치중 무샤두 적지두 송 대소 친부도 드줄리아 림베 응 아니 로다르 신구 용구 용게 엔 드줄리아 림베 마 팝제 엔 드웨리스 두스테비나 수종 범위딘 나니 국제 조송제 다루 직도 숨제 십주 예매지리아 아주 퓨아이 같이 선딜레시디 야구 송사 아니 콘줄리아 강마마지 퓨아이 칼로바 라코르바 드줄리아 갸스제 갸스레 퓨아제 다가는 시 람수기 총례 십주실에 피하래 아니 따바 니시장아실에 피하래 시외 라고 두주나 공부 조표 조표하래 조딩아 두 람수리아 공부 직래 아니 다가는 시 따바 조례 해 공부 직 수준 공부를 안 잘해 티링카샤 초강도 공조 나와 서클 헨소 티에서 시경 로산 생기 초네 몸에 레시 람노 용워데네 다데 레시 티게게 나신 유답 대다테 제유츠 투구시 고고 송세 등원에 라디 가르 뛰는 거 알았으나 그즈 고만 가서 좀 직수인데 다 조시시 벤쇼 레군 규체 수라 총부 소라든지 다 벤쇼 낭샤베디 롱은 낭샤베디 아니 3월 로트에 있다 야랍 상주 공사 초가공 시수 뒤다도 참정지 야랍 상주 최고의 시체 난신 수 로트와 중샤 아디나라니 언주다 USA 지랑니 롱이마 고뎀 최샤바 난네 야케메 라통에 가지 십시니 비메 중샤 아디 야부 중발 때네 안다레 언주 가서 그래 최 돈베 아니 언주 미만은 고뎀 최기 안디 롱의 스네레 튕게디 아다 붐 니동치게 너 붐 니동치게 차이도 그 단행레 W직 파르데 한디 창매기 고급디 상부시라데 디 넘버 2 인지 민지 케바나로나 다나시 로야디 베이네야 아니 여러 상부에 돈 계제게 로게 레스 상부도 다나 무튼 페베나 야부시다 두스 Shenya Benjo Kalo Kama Yishi Choki Dilu Kimza Ngam Deyu Chikto Ngapke Lhala Nyoptab Nanshin Yubay Leshi Tatan Dewe Shungin Piwar Ngondru Chaken Kaji Ngebar Du Changgyo Batan Teta Te Changme Tunang Gogor Nenjo Yang Nangsong Chizong La Tengi Kungo Kana Nanshin Tokyo Dike Changma Ngondru Gyaja Gya Ngema Nanshin Dawa Ngel Oye Gye Rewa Shugyo Di Changme Di Chero Chishuya Dan Fakwar Tuyang
수종 기도기 투미 초조 상마 달로 교바친 벌레 사발레 되어레 가시스 님벌레 저다 수종 기도기 당이 유 기도 산에 기도 삼에 주미 임바 자들 나한테 요바 되게 삼아 차견 상고에 마다나 산에 고지기 먼저 김주신 까기랬다 띠야 얘네 생고에 개친 벌레 차견 상에 뒤 상고에 개친 부슈레 자 뒤치 교회이 대가나시 산에 고지 균이 심주 조에 대가나시 수종 기도기 산에 균이 심주 조에 니도 마제로 개친 부슈레 자 뒤치기 Nibet Tone and the Lakurki, the Bum Tugre, the Migala Chapter Chiwada, Rabba Chebal, Gunga Chagan Sangudas, Chagan Madanaya, Bum to Rabbin Yeba Yomata, Dinza, Shinju Chair, Din Samayan Samay, oh, Migala Lagrilana, Rabba Susumu Chagan Tura, Dichigi, Terana Shinki, Tajegi, Tong De, Sujungi Song, Sujungi Kumchichi, Yamsu Chibore, Dinza Deyan, Tajasati, Sajakachi Nima Yomare. 다른 내가 지금 주체사들 나다 지구 제압을 쳐다 나다 교육이 되게 돼요. 공항도 기도위원회 기도기 갱키 산내 군주기 두 지식키니 야구 제압백 해준 것이야. 다들 되는 직 투수나 주말 대신 보러나 지소 교양나 강해지디 뭐 말라고지 다들 기도 가와요니 기도기 갱키 구해 구해 산내 군주기 튕겨 올 삼에 맞잖아. 먼저 양디 무표투 말다. 대관하신기 남수르기 총대 다른 지금 주체사 소디 나다는 제벌에 대가나시 산에 가셔서 제요. 때문에 개체주의 양 디안 수종 기도 나신 초바 뒤도 쪼고 버려. 뒤도 쪼니 미치기 미치기 나 기도기 파 눈주때니 마찬나 산인가 또 뭘로? 나다 나도 배배기 배미 뒤도다 다된 내가다 고송다 근데 팀돈이 누바쇼 치사 개요 마 진짜 말로 소수기 레시 야고 용어치 레시데 제베 기도수 기도 초중 되게 괜찮게 되게 야고 전에 땐데 나도 레시 탄도 휴마 딜레 체로 차에 레와도 이제 유도 삼나 시도 총과신나 탈렌 핀동 기레시 테다 로르케가 갸제 시토 핀동 나신 두바탄 라고르탄 제베 레시 테 폴륜남 로숨 낭수 폴륜 제토베 시고고 두베 셴바남 롭체 낭수 폴륜 제토베 토르나신 요바시간 제도 시제 탈랭기 리시 테다탄 데베테 시브데 고고 차게 탄 폴륜 제초 제바 차자 벤조 레군 치소 야르게 텝제 차게 규네 시규 요바시 레둘라 탈랭기 리시 테다타 데베 토슝 망 쳬바시 벤조 레군 수 조르심 바시 간 레두 슈가다람 살라네 아리 롱티 칸기 사르고 바티제 상무기 DVOA ari lungting kanki pyoge dezenre. Dide tse nishisaji ngin gyaga ki tsoma tusing sum Vietnam ki chongge danang la nintra nge rinkor ki chego tsu yobate. Chilo nidon jobge lor gyaga ngi war sungyo ki delam rinpa shik chakyu inbe kongne kungshu te chik inba jegi kor geji sangyu gyulam kana tunbe ne zui nam namga tenzin lage pa gyo da nyanri shunang re. Vietnam tang jaga ki chilo nyo tong chudu lo rangi dhelam te shiga chewe tabju da zhoshi ki cishi la pape gya chewe dhelam ki cha she su gyekab nyine rangi tata yue shime sungyo ki dhelam te dungyo che gyue bai zuyen chigi yoba tang. Gyana ki gya zuyo ne tuyo na zushu che che tongshin yoba tebe nyamcho ki donglen chakube ne tuyo rinpa shi tebe gyekab nyi ki dhelam na kogab lingyu Vietnam tang jaga nyi ki doba chigi yoba ridu. Nyebe lo tuyo na gyakab nyeba ki sungkyob dhelam te tsoka korkyo yo ta jelen tabi gyunso ki ne tuyo ditzam mimbar mina jongdaa ta nishu yaakye la penjo ro ram ta yoche kote tsoke sungkyob sungde tishin kayin ta tsoto kienden la sobe ne tuyo to tuyo na yaakye chingyo pari. Dide tse nishu jingyen gyaga tsoma ki tusin weyadam ki chongye da nang la nyinda nge rin korkyo gongzu che yo pa te gyakab nyeba tsoma ki maachon chebe gyu jugdi cha gyu tsoba chashin yo pa ta maachon tine chilo nyutong chobje lo cho nyeba ki sungjo dhelam rinpoche cha gyu nane chikin pa ta Yine tegi gyazo ne tuyen tebe eeshi ya topchen gyakab nyeba sungjo ki dhelam shukche dhugi yo pa se tuyen chiki yo pa re Gyaga tan Vietnam waki sungkyob dhelam na perim te chilo nyitong chobje lo mutu chung yoba tan jinda sumbe na Vietnam ki sinzin chan dai kong gyaga la samsi pepe gab sungkyob ne tuyen te kadu nangyu tushi na yoba ma se Soto kinten tenja tan lo lam chate ki tenja lausu be tuimong ki donlen se gyu tan Turi tan tuenge tuenle na nyamjo na nyamle shukchiro tongju cho nike tapshi chigi yoba gor judu
Chita Chubbe na Gyaghaagi Sungyab Lenchen Cham Nirmala Sita Raman Vietnam na Pepkyu Cheshi Tepe Gyaghab Nicho Ne Cheto Rinpe Sungyab Mina Rinpashi Penzun Daugor Pepkyu Cheshi Cheshi Yepa Redu Kanyin Chita Nishu Chignin Tusin Lemi Chang Gugye Cho Sum Yepe Gyaghaagi Tsoma Tusin Sum Vietnam Ge Chongke Da Nang La Nyi Ngayrin Shunde Gorgyo Gonzu Che Yepa Ta Vietnam Ge Sungyab Lenchen Lankan Da Na Choga Jobe Gap Gyaghaagi Tsoma Mina Tinsu Vietnam Tsoma Ge Guzab Ta Ge Sung Lenchen Lankan Wo Yepe Chite De Lam Ge Lankan Ta Deshin Da Nang Ge Chite Le Dun Lankan Ge Nelen Shu Yepa Redu Gyaga Tsoma Ki Koryo Diyikab Sokyo Na Yabya Tsoma Dezen Ki Mami Da Nyam Zadun Ki Tabul Tsinten Ta Danang Tsula Lopta Chimeo Lopto Tang Tukte Deshin Gyaga Ki Tsoma Tso Nishin Yabya Sokyo Na Yuko Koryo Chakyo Yin Paridu Tapen Shibde Nizu Nyungshe Lese Dun Jemi La Matwe Par Tona Dewa Te Gyaga Tang Vietnam Cho Nyine La Darcho Ki Tsoma Machong Te Chakyo Yin Pa Ta Gyaga Tsoma Ki Joya La Machong Chakyo Yin Pa Ta Koryo Tini Changnum Shide Sokyo Tang Loshar Yeshe Choso Koryo Ki Temcho Chashin Pa Te Chashe Ta Kapdun Ki Netun Shi Yin Pa Redu Gyaga Ki Makchu Vietnam Ki Danang Tsokyo Ne Matun Kong Cho Nyiwar Gyazun Na Jongdar Ki Machong Chakyo Yinpa Vietnam Ki Sungchup Lunchen Lankan Ki Jedu Gyaga Ki Makchu Koryo Gongzu Machie Kong Tsoma Machong Tini Ngakui Gyazun Na Gyana Ki Tsushu Mutu Chepe Gap Lokyana Gyazun Na Gyaga Tang Vietnam Ki Topshu Setun Chakyo Mipa Shik Yinpa Sangyu Lankan Gashi Ki Gojyo Tu Goye Paridu Lokyana gyazo netun de cho ni la samsab ki nezu shi yinba tang yine, penzun de du de netun jik tang yana keche chungwa jirang la minbar, teni sungkyob ki netun na cho ni wa delam shuje chepe chashe shi yinba re. Kongshu ki chile tang shige chepe sungkyob delam de, mahjong chepa tsam minbar gyaga ki sungkyob lunchen, jam nirma la sita raman Vietnam na sanse pepcha yaba laso pe rikmin chakyu de du tenzu, jungkyu tuncha na tona chewe pe netun shi chakyu yinba re. VOA 아리룽팅 칸기 벽에 대해서 벽일라나 매베 우디 진호 콘세켄군 춤부 초기 댕갑 체리바 최캬 참지 시에바니 하장기 개강 춤부식 인바 라디오 중요바 마세 참지 셈라 디기 뚠탑 뚠톱기 여바 원진 지기 유로 까나 여바다 벽이 비메 최 군도 라소스 투구 참쟁아 소견 자고베 람데 걸럽 제나 제베식 세로나 진등아베 치줍시 레스다웨인 벽이 비멜 한족이 초진 팅 중립에나 초슈난케 비멜 한족이 구석 튀미 장갸도 굽주쌈시라 진원 콘스캠근 좀 좋기 제가 땅 깔롭 재난 제베 동부 탕부대 대응원 센터브레 달에 동부 니와 대년 주시우인 태안 태가 찔러지동 국경을 중하고 콘스초 유베 비미 갸자 것이 갸갈라 센주도 조베가 통말 콘스초키 갸가마스리 까샤기 조단테 규제 또는 제베 꼴까 나와시 생기레 저는 내가 가서 무술을 내려다가 나서 까샤 직수 조단데 규제 담이 죄송아 내가 까샤 진도 샤디아레 딱 가는 소소스 시지의 최전도 되게 괜찮아지 있어요 되는다 로직 되니 감사할 때 순찰하지 아니 배지 시루 주동 그게 죽시탄데 배지 롱구지 뭐 도시다는 뭐 계시지 맨에 이니 맞아 팀은 롱구지 루젠 종을리 두시는 당주 지주 꼬야 되는 고수리 그래서 상하소 망주 랭그 죽시탄데 롱구네 망주 랭그 그다음 고수리 도시니 엔다 아가서 자르다 아 만다 근데 전조 요즈다 캐시중에 시행고 주주다 리메리 비게 뜨크니니 에 더 먹지 도시 용벌이 어라트 코도이 남미제 부구체 먹구치 용대야리 디디다 나셔버티 로종고디 간 니르두고 쉬우셔서
그게도 비밀을 가지고 두스 두스한테 자아준 게 믿으나 두스네 그때 가져왔다 그게 루트주체도 소사지스도 디구치디 체멘디 자아 시르는지 시르 말이 사실 얘는 코니아 저 누르님도 카라스 세제 시르 말이 돼도 니르도 레고 교스타 저랑디 루트주 시르 토리 하니 저랑 뒤쪽으로 했어. 저거 좀 도시어 했어. 어디로 나왔어? 나 동생은 가서 라프라 가수야, 아니 시샤 가수야. 엔드네, 고두 추락하러 다 뒤에 수주래. 아니, 긴드브, 지금 동랑, 응아치시와리, 샤라지. 나 뒤에 잠발 남수도 하더라, 대디샤. 나 뒤에 무튼 롬니자야지, 곡도 우스세니. 아니 박사 취업하셔야 돼. 근데 먼저 시작하기를 걸어오지 여백 참이야. 아니 박사 취업하기 먼저 시작하러 쭉부터나 대부 용하스. 지금 박사 취업 사제들이 구조세. 아니 사제들이 주제들이 님부들이래. 내가 뭐 쉬었어. 사와 좀 쉬었지. 아니 쉬고만 시작하마 쭉셨다. 나 지. 대서 센터에 계속 아니 그 참배 아주 리미기 추가로 가디디 다시 자소서 나로로 추세 다 야 타주서 거래 아니 라우저 가디디 아주 야 타주서 거래 아니 시자 가디디 야 타주서 거래 또 세는 당 아주 리미 리미기 아주 전조 그 직수로 차사 시차 아니 대응 아주 유수기 직수지에 저기 지득량 거야 다 되네 리미 리미기 지루지동 국제, 니동, 니래, 니동 직내, 다 망조란 체제, 내일랭게 김오체, 아니, 민망국 위주신의 알리셰베, 가능치와, 쟤네 니동 주신의, 이니 시경, 아다, 위주신의 알리드베, 딩겐 차상키, 땅에, 이니, 칠식레가 배샤시 두스리. 쟤네 콘스초키, 벽이 찹세기 경화용조, 푸미만키 은딤 제베 수경키 시기 유루 까나와다데 강이기 벽이 최다 리슝 미념 공배 나답타 디신 코유 송교 능규 통겐 시기 여시 콘스초키 땅에 랭게케야디 벽이 최다 리슝 이 디디 냐보수지 미념 공배 야호 정도 용토야 에네 벽 쿠유과 다디 표지호도 나 말이 캐나다에 저요, 캐나다는 저요, 일단 배유다. 근데 파키스탄은 저요, 저상가 표 쿠유 상어치 구두스. 어디 뒤다는 게 쿠르신한테요. 엔 대대 철지 다 가당을 한 주다. 산지의 최고 실리. 어디 심지 탐지 쓰기요, 와. 어디 심지 탐지 쓰기요, 마도 배발지고 시기입니다, 와. 김파 비제. 어디 배발지고 어디 시기입니다. 심지어 탐지에서 김이 튀기고 그러다. 그와, 제가 드디어 인도, 난조야, 아저씨, 칩수기, 탑주, 마루를 채우는 심지어 탐지에서 김이 마다고 오스. 세고야, 삼릴도 와. 제가 드디어 인도, 딱 가서 심지어 탐지에서 쓰기 어리. 심지어 도저 다 근처 눈이에서 쓰기 어리. 딱 드디어 인도 자네, 지금 은에다 카유 라이오기. 나 지금 심지 상구터네. 아니 소수식이다 지수섭에 쪼바를 러비야지 성담이기는 다 심지어 탐지했지 다 동승기 동승을 지리 이칸베 타협을 지어야 뒤에 뒤에 먼저 시작해보는 거야 멸함겸 돼야 되면 가긴 좋아요 모르고 다 저분이 뒤집어 오래 저분이 뒤집어 오고 나한테 다 소샤 켜는베 창래 내버 지어야 돼 뒤에 뒤에 시작해보는 거야 멸함겸 돼야 되면 가긴 누가 그래서 다 다지 편도로 처부 지하게 저여서디 미통도 된지도 다디디 당도 그 게임 자제디 게시스 저 여러다 밀레바 집거로다 선다지 디도리아 당에 디 글로벌 리스폰시빌리티스다 디토네 상로스탄체 단점을 디가 미 참으로 그냥 편도에 알지 좋아 단디네 타네지 내가 쳇디요리 베스 쳇디요리 그다 도나층에 숙처로 오셔도 되기 위해서 없이도 벌금 냉해지
약간다 아주 지든데 계시야 다 상다 여드버지 야간에 다 되버 왔다. 어 전쟁 인도 야간랑 그때 직수 차대들이 야간으로 식 야수치고 있어. 어때? 들께서 내디 배수치기 하래. 다 야간을 나네. 지 시내 지다 토나쟁이 수출로 되기도. 또 쓰레 세상 아주 다 잔저 차네 늙으자요래. 죄송아. 그것이라도 중재해야 돼. 아주 전주비미 연소로게 심수 깨니 지소서 거북을 랭게로 뒤에 후다보다 줄체 전쟁이 타내다 중어를 마도 가지고 용타고 요마리 태단 초소 권석경군 전부 초기 벽이 비매 남기 윤도 랑소스 투굴 동반 낙본 마땜발 개모 책장 안에 참견 제대 소견 제구교 화장 개진부 인루 카페들 다리나네 비밀수 차셔나 자도디 머신의 염에 탁주를 하셔야 돼 시그지 여디 탁주 사실 이제 숨쉬 쉬고 싶지 않아 고대 비밀 속을 고대 직수 양바서 하디 양바래 근데 디 짝수 쳐고 그랬어 두스럽 쳐 다네 비밀 속어디야 신우 속어야 하래 이네 비밀 속어디 이제 야 짝수 쳐야지 두스 다시 안 두디디 야 타주서 그래. 단체 한줄 랭게 쪼어디 단 지당서 물이 니가나 체력을 주셔야 되기도 와 비밀 써야 돼. 그걸 바이올로지컬리 지금 미션다가 동해리야 도시 그게 도난치야 돼. 숙체야 돼. 시기도 와 바이올로지컬리 female more sensitive about other suffering 시기도 와 뒤에 롱예지도 스테니 미베 너수 차고 뇨데니지 롱예지도 스테니는데 대파다겐디 비미지라 깨르지 대대지 두스테디 아니 닝요야다 지금데 지금 그게 미스비시 룰이야지 미스비 넘버로 세부터용이디 비미슈체스 시도와 자제들이 다들이 이두산에 다 맨은 유다와지 세디기 저분이디 다 시행부터는 전부 참으로 도나지 되어야 돼. 땅 아주 미 참지세야 돼. 다 시우지 개척을 하셔야지. 안돼 여대비 시행인데 아니 친구가 야제장자를 믿어야지 마도 나 승기 지금 참지세야 돼. 도나지 지금 믿어 봐야지. 다 띵 아주 아니 대수국이 있어. 다 근데 인데 참지 대수 제하래야 비밀조 믹세기다 랭게지 되지. 내가 좀 못한 것도 수수 김사나리야. 북서 지금 잠지체니 북순주간에 나 잠지 토하고 숙청부 올려줘야지. 북을 해야지 땅에 샤서로 지금 북을 해야지 그게 지금 가서 우리 돈하고 되는 샤서 근데 그래서 또 매우체. 내가 아래변은 냠용도는 샤베이네. 아무라 쟤는 나쁘 때문에 전에 하나 통문이요. 시부지들다 참고 시부지는 그래. 아무나 고란 게 보고서 마세베, 대화 지금 종배 보고, 경우들이 중국인은 아무나 시부지, 진주 시체인, 로아체, 종세베리 시다게 여마디, 지금 아주 답사나로 여태베, 지금 발리든지 칼이 여태니, 나체. 아무나 시라테, 참지 때문에 시세. 세상에 넘기셔야 되게, 말이야, 참지 세대기 그 로드를 쓰고 그래 모두 쳐올래 당구디 내 아마 인스 그다 치스미 아마 개신인수 숨겨야래 비자도네 용기야래 그 당구 당구 아야 참지 세대 람드르 로드르 디 아무나 쳐야래 땅 예뻐라야 로라고 쳐야래 나 그거면 에르바라 샤샤샤샤 두스 에니 바라 아래 호요레 세상에 츠루 두스 바라 아라 죽으리 나 바라 치제 대체 에니 바라 네 샤시테로 전화 상가 두스 치드르기 다고 칠 대체 지 칼라 구데르 와 나 바라 치제 대체 두스 에니 소소량 가오르 주는 네팔라
아르네 니무직 템이 바라 아르네 바라 롱라 지가 쉬가 니에줘 제사가 제가리야 잠지 롭던 당구 남에게 아무나 자 세상에 바라다 아무나 하잖아 바라 아니다는 저도 당연히 무시든 알아 수정은 저다 진여다도 당연히 바라스도 여 사람 가부게도 아무나 만에 가부예 세상 지나도 일이 아무 책임을 보다 세상과 부글이야 인지 민지 잠지 칸의 셰시로 기준 말이 저도 라니 몸에 타네 부글이야 세워서 근데 지다 부글 소용이야 봐 디케스 무사리샤 세상 부글 침산 나로네 잠지 깡 근데 소화를 숙성이 되는 것이 아니 로저나 신 나를 매일 매일 만주 납자 나로네 로저 것도네 잠지 계시고 이버디 나 로저부터는 인도스와 어제 자체도 뜻스가 생지부터 따라서도 와 땡갑 체력바 쇠강 참지 시에버테 하장 개정부이 바라드 중요바마세 참지 생기나 시디 뚠투기 예베 텔라야 체력바 쇠응은지 지기 유로 콘스 초키 참지 시부지 개정부이 뭐지 아니 미일한지 그 정신데 참지 정신 제시 체력부 주셔야 되겠도 죄송하다 체력 시를 샤베 토하라 체력부 주셔다 그러나 scientific finding 시를 샤베 토하라 아주 땡데 로존 하러리아 참지 스타트 계속 이모 참지 심기시디 용기와 블루 살로리 펭귄이 두수자디 다 내가를 좋다고 하디 셔디 당을 아주 배워 보고 소리디 용기지 사태지 인류 아들 야수 아들 들이 아들 비밀이 나 하러리아 기계는 내가 지금 그지요 남자 카드 기계 중에 그시 이래 시작 내자 그게 찍도 뭐 어야 자서 망치에니 지 프로페션 컬러치고 그래 그래요 가 가서 가서 총 어 뭐야 커머스래 커머스 그래 어 리샤야 나다 그래 어 딩네 지나서 신이 되죠 가다 가서 별미리 전주산에 별미리 천지 참을 내릴 것도라 먼저 미륵되기 미구제야래 저 그새한테 레지 아주 니모들이 먹고 지금에도 도시를 두드려 두죠 당 먼저 미륵되기 별 강정의 중앙 하고 제네시 두신 쓰기 열어라 그런 믹스에게 저어여도 되게 세우시라래 저 드디 인두 아주 다들 미륵되 아다 별 강정의 중앙 지금 최대 주심, 아니 그 다리야 샴디 중에 디디기 레상부사야래, 상아주 아들 천디라 레상부사셔버디, 아니 지금 치르는 치로 파고체는식 지수중야지, 아들 레사야, 최소한 그런 말에다가는 증기, 나 아무도 보고 신리 혼의 정세진의 집을 보시다 겨울지 민, 가서 겨울지 민 더야지 차. 도신다 그 다음에 최제 공모수 샴디 죽구여래 산다 되기 지름인처로 보고 전해시기 지수송기 여사버지 지수송인 사버지가 배도 뽑아요 죄송한 생체랑주의 티티신이 땡가드님도리라 가래님도 예외체리 죄송한 별땡식이 둔다 미유소 별땡식이 둔다 자되기 위주자네 경상물로하게 보고 전해시도 두문이 레진처와 사여래 죄송한 롯데우치야 다 더둥이네 아니 장성으로 롯데우치야 쿠다바다 샤워다 그 나라 유태베 자심에만 뒤에디 타나베 수수 수아디에 라메로신 대디어리디 이네 학상다 닝도 할래버리도가 변한 무디디 저 디디 인도 모두데 그 자심에만 섭칭에서 차디요 그 자심에만 뒤에디 라한 제대어리 다 모두 라한 룸에 나러라 건조 섭수로 지겨워라 저 디디 인도 한대편에 있는 상황에 후다치를 나 도둑이네 후다치쇼와 셋당이 허야 셋당이라 타디오 콘스 경군 전부 초기
pio kanjian zhongi chio dan rishun to la shande dhugian tate mirab tsu. Le sangbo sayo baten, tserab ne tserab pawa jere sigi jesu sungi reishi ga zainan zayibri. Tata Sinshimati VOA Arilungtin Kanki Pugate Zenre Tapem Ketulagi Zamlingi Sangu Ninduka Gatin Shinri Jana Shungi Pugiki Sungu Badashi Wanju Lala Jacob Kadigi Chachu Piju Kunun Chapa Serve Nimin Yoti Longa Tunju Chachu Chatatan Yubater Pumisam Dumase Jizi Toki Drawmi Topan Sopakadang Pudun Jacu Sopakadang Tusoji Tumiso Mambu Junju Chigi Bagwanesu Tuntum Tian Chindanga Ve Seva Nishuni Resamimani, Pesa Kiku Duna Yube, Jana Shungi, Dirim Mima Timga Serve, Tashi Wanju Lala, Longa Tunju Chaju, Timta Chebe, Gornetu Tumbe Jesu, Amirigi Chisikangi, Tinza Bajam, Heather Nuriki, Dartam Shibena Duba Tenang, Jana Shungi, Pergi, Lupsu, Topan Zulemba, Tashi Wanju La. 팀제 땅바른 건조 로범 하장기 친구 중 랑기 시제 랑완 롱수제디 콩기잖아 슝라 표민리 유사규 가게나 표기 끼이 롭디 차규 텔라 도굴 체점지 제거바당 퉁줄 제거바 제기 슈규 제발되네 콩라 카데기 차주 빼베 니주 제외베 안주잖아 슝기 구지 민소르 다시 원주 체도 르주 동거바 마세 표미 튜모 마인베 최다지 슝 대신 끼이기 모제 순접 제거베 그만 내부지기 유지 宋东杨吉吉尼亚卓米托当错别罪别卓米托当错别卡基亚那兄弟这些文具拉拉听着接着当话天里新都年马掌巴西行白军去切的空拆建抗压灭白拆都绿绿东哥巴银西归军顿巴当扎这些文具拉吉西北国内让米利吉给一旦这种送旧归白许多给列归白巴的结果卡的吉拆去了文静切巴天里空龙早晚的买不起日吉军去切都 양표기계설하선내야마십자하닝지종탕디셰벌조디산에테르둔다숨기링마존체신유베내주튼두바당태양표기투법라표내콩댕기내주조발식나다와디지지춥게니야나슝키마미십자하하선내체동기지지주규니닝지종참나군두조유바당캐서제사명만내송참나군에 지리십주점기설유배탕디셰배탕틀둔다숨기링차제종달당매교다미슈푼디체중자미팬동차규종달제체유배권리주툰동아메리게신지다널트럼키 大外界马强国的国际金中恩达泰格尔图者春末采取下西月巴的他家哈伦永居所民族集送中第二日是明马尼罗古里新集门家应当破产高尔街镇那外格新集春季三个八座领面那的给的图者春末采取的大外界马马中巴也那提及了永居日一年他的代表也那大外界马采取中一年采取下西的配置永居日外民族集送巴当者 他的初二九万人民都全面开启新版印巴的最终的来信呢全面用于国家三部月版速度及送月品亚纳给处理所中看自己的依赖阿米这个所中看卡给处理有这一日罗顿的人从中比较被他们的签约版的七天前去贴了他的签约亚纳的处理看样出面及现在将那创建送月品听的来的各地南开年南瓜电子拉他 Tindong Lazai wa Kevin Fowler re, lerim ngoti shugien kunsan zhumiin, namba tsu nganzi lerim samba tojaya na, yansangi jeyo. This program has come to you from the Voice of America, Washington.